जोहार, स्वागतम जनाथी आदिवासी न्यूज़ टीवी में। और आज हमनी बागिचा अंचल की गांव अंचल बा जे हमनी के जितना भी आदिवासी हयदुखित बा चाह जनगोष्ठी के जितना भी हयदुखित जितना अंचल है ओगुला के लेके विभिन्न रकम समस्या गिला है। जातिटाके उत्थानेर क्षेत्र में भी बहुत रकम समस्या गिला है और समस्या गिला के समाधानेर क्षेत्र में कितना ना आग बढ़ी के गेले बा की पर्याय काम काज होते है और हमनी के जितना भी एमपी एमएलए सब है उ सबन के काम काज ओके विभिन्न रकम কথা বতৰা हमनी পাতবই। हमनी के माঝে উপস্থিত है অসম চাহ জনজাতি সন্মিলনী অসম के সহকাৰী সম্পাদক, যেহেতু हमनी के মাঝে উপস্থিত है রবি বার্লা ডাঙরিয়া, সঙ্গে অসম মুণ্ডা মহাসভা के কেন্দ্ৰীয় সমিতি के সাধাৰণ সম্পাদক, লগতে অসম চাহ জনজাতি ছাত্ৰ সন্থা के প্রাক্তন নেতা একজন হামদের সামনে উপস্থিত है। এদের से थोड़ा बातचीत करबो हमनी हमদের যেটা বিভিন্ন রকম সমস্যা গিলা है সেটাকে लेके। सबसे पहले आदिवासी न्यूज़ टीवी में दादा के स्वागतम জানা। मोर दिसे सबपुर के जोहार और आदिवासी न्यूज़ चैनल के मैं धन्यवाद जना थी। आज मोके जोनटा सुविधा दे है, मोर दिखे से आंतरिक कृतज्ञता धन्यवाद ज्ञापन करत। सबसे पहले हमनी विभिन्न रकम समस्या है, हमनी के ओइ समस्या गিলা के लेके हम थोड़ा बातचीत करबो, लेकिन सबसे पहले तहनी के যেটা এখন জাতীয় সম্মেলনী দিকে से যেটা कास्ट सर्टिफिकेट देवा जाते है, हमनी के आदमी सब माने केरकम से कास्ट सर्टिफिकेट लेक पारी, ओकर सुविधा अनुसारी थोड़ा बताले से हमनी। हाँ, ये চাহ জনজাতি জাতীয় সম্মিলনী অসম নামকের আর हमनी के आसाम में একটা সংগঠন ইতিমধ্যে জন্ম হয় আর আসাম সরকারকে স্বীকৃতি প্রদান করে, যাতে কাস্ট সার্টিফিকেট গিলা हमनी के आदमी सब, যে আদিবাসী আদমি সব আহেন, চাহ জনগোষ্ঠী আদমি সব আহেন, এই আদমিগুলা সহজে সার্টিফিকেটটা পাই কাস্তে ব্যবস্থা করে কাস্তেই এই সংগঠনটাকে জন্ম দেওয়া হয়ে রহে। কিন্তু একটা দুর্ভাগ্য বলে লাগি हमनी ও কমিটিটাকে ঘোষণা করা পিছেই একটা ব্যবস্থা হলে অনলাইন প্রক্রিয়া, আর এই অনলাইন প্রক্রিয়া হওয়া পিছে हमनी ডাইরেক্টলি যোনটা সার্টিফিকেট দেখ রহে, এই ব্যবস্থাটা রয়ে গেলেই। কিন্তু हमनी ये সার্টিফাই করে কাস্তে জাতিকের আদমি লাগে না দেয়। লাগে না। লাগে নাই লাগে। ও বস্তুরকে সার্টিফাই করে কাস্তে हमनी একটা ব্যবস্থা করা হলেই আর সরকার भी ওটা একটা দায়িত্ব অর্পণ করে আর ওটা हमनी এখন তো মানে করতে আহি বিভিন্ন জেলা में हमनी के আরম্ভ হয়ে যায়। কিরকম করিকে মানে সার্টিফিকেটটা লেক পারি हमनी के आदमी सब? तहनी के हमनी के সার্টিফাই সার্টিফিকেটটা হলে हमनी आधार कार्ड लेथी। आधार कार्ड ओकर देखे के लगे फोटो लगी আর ও জন সমাজটা সে আবেলা জন জাতকে ও জাতকে একটা রিকমেন্ডেশন একটা লেটার দরকার হইলা। আর যেসবকে हमनी জানিলা, জন সব हमनी के उरांग, मुंडा, खाड़िया, सावरा, साঁওতাল এইসবকে যেসবকে বা তাঁতি সাঁওতালি হোক, এই যেসবকে हमनी জানিলে মানে ওসবের কোনো হেৰি নাইখে, অসুবিধা নাইখে, ওসবকে हमनी डायरेक्टली भी सर्टिफिकेट प्रदान करे के व्यवस्था करी। আর যেসব আজ हमनी के जाति के ভিতরে 108টা जात के ভিতরে बहुत এরকম जाति আহেন, हमनी के में भी আহে আর बेलेग में भी আহেন, नॉन आदिवासी में भी আহেন। तो वो सब के रास्ते हमनी बोलथी যে हमनी के समाज के दिকে से सब रिटेन एक একটা हमनी के देख লাগি লিখিতভাবে জানাইক লাগি যে हमनी के এই মানুষটা हमनी के সমাজ के লাগে, গতিকে ইকে সার্টিফিকেট দেখ में কোনো আপত্তি নাই হইক লাগে। এই যদি কাগজটা দেওয়া হলে हमनी ওকে সার্টিফাই সার্টিফিকেটটা দিলা আর ও সার্টিফিকেটটা লেইকে অনলাইন যোনটা গভর্নমেন্ট কে সরকার দিকে সার্টিফিকেট পাইক লাগে, ওটা অনলাইন করে সব সার্টিফিকেটটা লেখ পারবেন। আচ্ছা, তো ওরকম সে তো মানে সার্টিফিকেটটা দিতে। হ্যাঁ, এখন আপনি যেটা কাস্ট সার্টিফিকেট है तो निকের বারে সে সেটা हमनी बातचीत করলি। এখন থোড়া আপনি যেটা বাগিচা অঞ্চল গিলা में বিভিন্ন রকম সমস্যা গিলা আমরা দেখতে পাতে ही, ওই সমস্যা গিলাকে লাইকে তহনিকের চিন্তাধারাটা বা তহনি কেতনাটা মানে নিজেকে হেরি ভাইভা বা প্রত্যেকটা আজি जितना भी जाति जनगोष्ठी के जितना भी प्रोग्राम গিলা হইলা, তহনি যাইলা, যাইকে হুয়া উপস্থিত होला। তো সবসে পহিলা এখন কো দিন में हमनी सोशल मीडिया में একটা বস্তু দেখে পাইরি, যেটা ভিজুয়াল একটা দেখে পাইরি, বজরউদ্দিন আজমল, যে নাকি हमनी के बागान एरिया के বা বাগিচা के कोनो भी आदिवासी বা চাহ জনগোষ্ঠী के একোটা ভোট के জানি পায় না নাই নাই জানি, लेकिन ও একজন এমপি के देखे पाली যে हमनी के যেগিলা সমস্যা है বা মিনিমাম ওয়েজেসে হোক বা রেশনে হোক বা हमनी के ঘরে হোক বা রিপেয়ারিংয়ের হোক, ওগুলাকে लेके आज तक ले हमरा कोनो একটা এমপি বা আমাদের এমএলএ গিলাকে আমরা সদন में যাইকে কোনো রকম আওয়াজ উঠাইকে নাই দেখ পালি। কিন্তু বজরউদ্দিন আজমল বা হামনিকের এই যে সাবুয়া সমষ্টিকের। विधायक जे आहे বর্তমান ও সবেনকে দেখলি, যেহেতু সবেন যাইকে কথাগিলা হুয়া উত্থাপন করেন সদনে, কিন্তু हमनी নিজের এমপি এমএলএ গিলা হুয়া কোনো রকম কথা বতরা মানে দেখে কি নাই পাতে আজ তকলে। তো সেটাকে লেগে তখনিকের কি চিন্তাধারা বা কি ভাবো? नहीं, उटा बदरनी अजमल जनता उत्थापन कर रहे हैं पार्लियामेंट में। हमनी ও দিন সোশ্যাল মিডিয়া में देख के हमनी के भी थोड़ा ताजुब লাগলি আর আশ্চর্য এরকমই লাগলি যে আজ के तारीख में जौन মানুষটা একটা ভোট हमनी के নাই পাইলা আর हमनी আজ তকলে নাই দেখি, ওটা ক্লিয়ার আহে, সাফা বাত লাগে আর নাই দেখি। ও মানুষটা এখন একটা জনগোষ্ঠীকে রাস্তায়, চা জনগোষ্ঠী বলা আদিবাসী হোক, এইসবকে রাস্তে আজ বাত গিলা উত্থাপন করেকটা हमनी के रास्ते लाज के बात लगे। लाज के बात এখানে লাগে, हमनी के भी बहुत ওরকম এমএলএ এমপি बहुत আহেন। आज देखते ही आगे भी हमनी देखिला, आगे भी हमनी देखिला যে हमनी के बात গিলা দোসরা মানে এমপি এমএলএ সবে বেশি উত্থাপন করে না। আর ওকর রাস্তে हमनी के একটা আহ্বান আছে যে हमनी যখন নির্বাচিত করে ভেজাহি, ওসবের দায়িত্ব মানে মূল প্রধান কাম লাগে যে ওসব এই জনগোষ্ঠীটিকে নেতৃত্ব में जाहेन যখন थोड़ा হলে भी জনগোষ্ঠী के সমস্যা গিলা সমাধান के বাতটা হুয়া উত্থাপন করে লাগে। কিন্তু আজ তারিখ তকলে हमनी এই বস্তুটা দেখ নাই পাইলা যে আজ हमनी के জনগোষ্ঠী के বাতটা উত্থাপন করে যাইক में ওসব বহুত রকম বাত বলে না যে हमनी তো গোটা জাত বিভিন্ন জাতি জনগোষ্ঠীকে এমএলএ লাগি এমপি লাগি, গতিকে हमनी একটা জাতকে কীরকম বলবো, এরকম টাইপের বাতগুলা উত্থাপন হইলা। কিন্তু हमनी বলে খোঁজথি আজ আসাম के প্রত্যেকটা সমস্যা में প্রত্যেকটা বাতগুলা তখনই উত্থাপন করকে লাগি, তার ভিতরেও একটা মানে প্রায়োরিটি হইক লাগে, হয় না, অগ্রাধিকার দেখ লাগে যে এই জনগোষ্ঠীটা যাতে আর थोड़ा আগ বাড় के निकल के जा है। আর কাল हमनी ও প্রশ্নটাকে আগে भी সম্মুখীন হতে রহি, আজ भी সম্মুখীন হতে আহি। মানুষ অন্য মানুষগুলা শিক্ষিত আদমিগুলা বলে না যে তহনিকের এমএলএ এমপি বানাই দিহি, তহনিকের सब कुछ बनाई देवल, पीछे भी तहनिकेर সমস্যা গিলা কাল সমাধান के रास्ते কেহ কোনো বাত নাই বলে না। এই বাতটা তো हमनी শুনে লগিয়া হইলা। গতিকে ওহে বাতটাকে রাস্তে हमनी বলথি যে তহনি যে সঁচাকৈ যদি ওসব যদি हमनी জাতি বা জনগোষ্ঠীটিকে বাতটা করে যাহেন হলে তো ওসবকে I সমস্যা গিলা উত্থাপন করে একটা দরকার আহে আর ওকে সমাধান के রাস্তাটা খোঁজে একটা দরকার আহে। আর উকো রাস্তে কেহ যদি কমিউনাল বলি কিবা বলি উকোর মে তো কোনো ডাঙর বাত নাই লাগে মই সচনা। আজ হয়েছে এই শিক্ষাগিলা আজ অন্যান্য জাতি জনগোষ্ঠীর সে লেখছে দরকার আহে, লেখ দরকার আহে। আর যদি हमने राजनीति खाली নিজের প্রফিট के रास्ते যদি করথি তবে তো আর বলে লইয়া কোনো নাকি বলে। जैसे कि देख हमनी যদি देखे के लिए जाबो आज बोरू लैंड में जे बीटीआर है, बोरू सबके देखे के लिए पाइला जे बोरू सबके यूनिफिकेशनटा বা ওসবেন के जितना एमपी বল বা এমএলএ যে সব আহেন, ওসবেন के एक्टिविटीটা জাতিটাকে প্রতি में এক খপ হয়ে যায়। যখন भी কোনো একটা বড় সবকে সমস্যা আসেলা, যখন দেখবি তো ওসব এক সাইড হয়ে একজুট হয়ে জাতিটাকে লেগে মাত মাতে। लेकिन ওই প্রকারে हमनी के এমপি বা এমএলএ গুলোকে हमनी তো দেখেকেই নাই পাতে আহি যে আমাদের জাতিটাকে জনগোষ্ঠীটাকে লেগে যার নেতৃত্ব দেইকে ওসবে জায়গা যে এমপি বা এমএলএ হহেন, আজ ওসবেন এই জাতিটাকে জনগোষ্ঠীটাকে লেগে কোনো রকম মাত মাতে গেলে নাই দেখ পাতে আহি এখন পর্যন্ত। এটা বহুত মানে ভাল बात लगे। आज बीटीआर से हमने बीटीसी से हमने শিক্ষা লেকটা हमने বারংবার বলতে আহি আর মই মুকলিভাবে বলো না সব মিটিং में, মই রাজহুয়াভাবে বলে গেলে এখনো भी সংকোচ নাই করম যে উৎসব কমসে কম हमनी के गिला ও এমএলএ এমপি से उसब शिक्षा लोग आज तहनी प्रत्येके देखते हैं आसाम के। आज যখন उसब बीटीआर में বিভিন্ন দল के हुआ एमएलए আহেন, কিন্তু যখন বড় সমস্যা के बात आवेला सब बड़ो हिसाब से बात करे ना, बड़ो हिसाब से बात करे ना। কিন্তু हमनी तो आज आसाम में विभिन्न जगह के एमएलए एमपी सब आही आज হয় জাতি হিসাবে। আরো আজ তো মানে हमनी देखे पाथी যে আজ তো सबसे বেশি हमनी के जाति के मानो जनगोष्ठी के आदमी बेसी आई। अब आज তার সত্ত্বে भी हमनी किले भय खाइला যে हमनी के जाति के बाटा বিভিন্ন রাজনীতি দলীয় পার্টিবাজি রাজনীতি में हमनी ব্যস্ত হয়ে যাইলা আর পার্টিবাজি রাজনীতি করার পিছে हमनी সমস্যা গিলা আজ মানে ভুলাতে যাথি আর উত্থাপন করে গেলে সব দিন সংকোচ করিলা যে हमनी के মোর গাদি হেরাই যাই, ও সোচলে মোর কিবা হেরাই যাই, এইরকম বাত গিলা লইকে আজ হয়তো সব নিজের জাতিটাকে আজ জাতীয় চেতনাবোধ জনটা হইক লাগে, জাতিকে জনটা সেন্টিমেন্ট হইক লাগে, এটা মই দেখো না ম্যাক্সিমাম এমএলএ এমপি সবকে নাইকিয়া হয়ে যাতে। আজ কিন্তু নিচে से ওহে सब এই এহে जात से जाहेन आज तोहनी देखा आज जितना भी आई हमनी आगे से 47 सन के पीछे से यदि আমি এমএলএ এমপি के हिसाब करबई। हैं स्वाधीनता के पीछे से। तो बेसी भाग हमनी चाह जनगोष्ठी के एक একটা সংগঠন से जाके नेता बनी। আজ মই ভি দুটা মানে দু জায়গায় खड़ा हो যদি পারত हो, मैं हुए चाह जनगोष्ठी के एक कोनो ना कोनो संगठन से आई के आज इस जगह में खड़ा हो और वो हिसाब से मोर जाति के सेंटिमेंटटा मोर যদি আজ হেরাই যাই, তবে তো ইকর से दुर्भाग्य कोनो নাই হয়। আর वैसे मैं बोलो तो बोले खोजो ना, आज के तारीख में भी समय आहे जे तुहनी जातीय सेंटिमेंट जागृत करे तो बहुत दरकार है। আর ও হিসাব से আজ বড়ো লেন হোক, কার্বি দহনি দেখা, মিসিং দেখা, মিরি দেখা, আজ ওসব নিজের জাতিকে যখন সমস্যা के बात आवेला, सबकुर মানে একেটা মঞ্চ में खड़ा হয় না। কিন্তু हमनी के কিন্তু ওটা নাইखे। हमनी কেহ राजनीति करत ही बीजेपी, केह कांग्रेस, केह सीपीएम, केह एजीपी, केह किबा ओ लाइन में है। हमनी दिन रात हमनी व्यस्त हो जाही। কিন্তু हमनी जेहे राजनीति करातन, हमनी के बोले के नहीं, जे दल नहीं करा बोले के नहीं। आज हमनी के बात है कि हमनी के সমস্যা গিলা तुहनी আজ নি হংকুশে হত হাহক से तुहनी उत्थापन करे একটা দরকার है। আজ যেরকম আজ বড়ো সব বড়ো লাইন के बात आले से एकदम स्वाधीन बड़ो लाइन के बात आले से सब को एक हो जाए ना। आज हमनी के जाति के जखन नहीं, कोनो पार्टी के बात नहीं आवेला, कोनो पार्टी के बात है, जाति के बात है। तो हमनी तो আজ हमनी आसाम में बोलते हैं, আজ বৃহত্তর অসমীয়া জাতি গঠন के প্রক্রিয়াটাকে हमनी আগুয়াই লেগে গেলে জাতি बोलते हैं हमनी। তার মাঝেও তো हमनी के आज आदमी सब, शिक्षित आदमी सब हमनी के ঠাট্টা देते हैं যে এই কারণে बोले ना যে तोहनी के स्वाधीनता के पीछे तो तोहनी के एमएलए मंत्री होते आवत हैं तोहनी के एरिया के। तोहनी के जाति के वो कितना 24टा, 22टा, 23टा এরকম एमएलए एक टाइम में रहें, मंत्री भी तीन चारटा, आ एमपी भी हैं, सेंट्रल मिनिस्टर भी हैं। सब कुछ रहते हुए तोहनी के हमेशा समाधान नहीं होता तो तोहनी दुखी लगा। ओकर में बाकी आदमी सबके दोष दे के लाभ नहीं है ना, नहीं है। আজ যদি আজ আসাম সরকার में যদি আজ সরকার আহে बीजेपी के, আজ बीजेपी সরকার के যদি हमनी दोष दिलो नहीं हुई, কিন্তু ও ওসবকে বলে পারে के कैपेसिटी हमनी कितना है। हमनी के মানে এমপি বা এমএলএ সব হুয়া কথাটা উত্থাপন করাটা হে মেন। মেন। কিন্তু আজ পর্যন্ত দেখে কি নাই পাতে। नहीं, आज तकले आइजो तकले आज ओके कन्विंस कराए पारे लगी। आज हियाँ तो चीफ मिनिस्टर जे हिमंत विश्व शर्मा डांगरिया है, सुंदर काम करथन बोल के सबे बोलथन, কিন্তু हमनी के आज जन सब एमएलए एमपी हैं, ও सब किले कन्विंस कराए नहीं पारथन যে हमनी के এই সব সমস্যা है, এই সমস্যা গিলা সমাধান করে গেলে ব্যবস্থা কোনো একটা করে লাগে। हमनी নাই বলথি যে কেকো বিদ্রোহ করকে কোনো একটা করে লাগি বলে, কিন্তু কারো হানি নোহোৱাকে আজ দস্তুরমত हमनी আলোচনা মাধ্যমেৰে আজ বিধানসভা में বস্তুগুলা উত্থাপন করকে খুব সুন্দরভাবে আগুয়াই লাগে কিন্তু সব সহযোগিতা করে পারতেন। নিশ্চয়। আর একটা বাত, যেহেতু আজ যে 75টা 76টা বছর হয়ে গেলে, পার হয়ে গেলে, লেকিন সবচেয়ে বড় মুদ্দা যেটা, জনজাতিকরণের মুদ্দাটা, আজ তকলে জনজাতিকরণের মুদ্দাটা এখন তকলে চলি না হয়। এটা একটা ইলেকশন কের যেরকম একটা ললিপপ টাইপের মানে বস্তুটা মুদ্দা, মেন মুদ্দা, যেতে এটাকে লেকে নিয়ে খালি রাজনীতি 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 চলতে है। 76 ইয়ার অলমোস্ট খতম হলে, লেকিন আজ हमनी के এই প্রশ্নটা হেটা যে আর কেতনা দিন এই জনজাতিকরণটাকে লেকে যে মানে সবেন হেরি করতে থাকবেন রাজনীতি? এইটা জনজাতিকরণকে যেটা দাবি, এই দাবিটা যেখানে উত্থাপন হইলা, মোর একদিকে से হাসি भी लागेला, राग भी उठेला। আর তুমি देखता 47 সন স্বাধীনতা के पीछे से हमनी के छोटनागपुरी ছাত্র সম্মিলন রহে, সেখন से ছোটনাগপুরি ছাত্র সম্মিলন, তাৰপিছত আতে আতে আটছা হলেই, তাৰপিছত আছা ভি গঠন হলেই। এই প্রত্যেকটা মই দেখো না, এই ছাত্র সংগঠন भी জন্ম, রাজনৈতিকভাবে বহুত সংগঠন আসামে জন্ম হলে, সবকের দাবি এক নম্বর দাবিটা লাগে জনজাতিকরণ। কিন্তু জনজাতিকরণকে প্রক্রিয়াটাকে আগুয়াই লেগে मैं আজ তকলে हमनी দেখে পালি যে কেকরো অ্যাকচুয়ালি সদিচ্ছাটা এখনো ভি নাইখে। আর ওটা একটা মাত্র সবকের একটা ইস্যু লাগে আর ও সংগঠন দল ইস্যুকে জিয়াই রাখে একটা আহিলা রকম হয়ে গেলি। আর জানটাকে নাকি এটা জিয়াই রাখলে হে হামনিকের কোনো হামনিকের অস্তিত্ব রহি, এই দাবিটা রহলেছে। কিন্তু অ্যাকচুয়ালি একে যদি মানে কার্যকরী করে ক্ষেত্রে আর একে সমাধান কে রাস্তে, আজ জন রকম ভারত সরকার भी ঘোষণা করে দিলি যে আদিবাসী সকে জনজাতিকরণ আসামে দেখ লাগে। আর অলরেডি ছয় জনগোষ্ঠীকে সঙ্গে সঙ্গে চার জনগোষ্ঠীকে জন সব আদমি আহেন, এইসব করে ভি এক একটা লিস্ট প্রকাশ করা হলেই যে জন সব জাতি মানে হেরি ট্রাইবেল কে ক্যারেক্টার যে সবের বাইচ আহে, বৈশিষ্ট্য আহে, বা যে সব এসসি লাগেন, এসসি কে বৈশিষ্ট্য যে সবের আহে, উসকে মানে এসসি আর এসটি কে মানে দরজাটা দেখ লাগি আসাম में। আর ইতিমধ্যে লিস্টটাও মানে পাবলিশ করে দিলেন। তার পিছে भी हमनी के মাঝে এতনা রাজনীতি চলেলা। आज भी इतना राजनीति चलेला जे हमनी के आदमी सब बहुत बाधा दिलन उठ के। आज के तारीख में आज भी क्लियर से बोल देख नहीं पारथेन जे हाँ, এই आदमी सबके दिले से हमनी कोनो आपत्ति नहीं छे। और इसके दग इकर पीछे जौन सब रही जाथेन, इसके কিন্তু পর্যায়ক্রমে জনজাতিকরণকে ব্যবস্থাটা হইক লাগি নাই জানো जब तबे है हमनी के माने এখন 10 घर ढुको कोनो बात नहीं के, आने वाला दिन में आरो 20 घर बाकी যদি আহেন বা 10 घर আহেন, उसके भी हमनी টাইন के আইন के জনজাতিকরণটা প্রক্রিয়াটাকে আগুয়াই লেগে লাগে। আর এই বস্তুটিকে রাস্তায় हमनी বারংবার ওটাকে অনুরোধ জানাতে এই সবকে। আর ইতিমধ্যে সরকারকে भी हमनी বারংবার বলতে है যে জন সব পায় কাহে उसके দেখতে ব্যবস্থা করে লাগে। আজ তো দেখা আজ বলেক নাই লাগে, যদি বলেক লগিয়া হতে অন্যান্য ছয় জনগোষ্ঠীর ভিতরে में কিছুমান জাতিকে অটোনমাস কাউন্সিল দিয়ে দিয়া হলে, কিন্তু ছয় জনগোষ্ঠীর ভিতর में हमनी के आज की पाली? आज तक आज तो कोनो नहीं पाली। कोनो पाए पाए के आस्तु भी हमनी कोनो नहीं बोलो थी। केहो भी आवाज नहीं उठा थी जे ठीक है, बाकी सबके অটোনমাস কাউন্সিল হলে কেকरो কিবা হৈ গেলে ফান্ড পাথেন, কিবা পাথেন, ওসব রাস্তে নিজের জনগোষ্ঠীকে আগ बढ़ाए लगोथेन। आज तो शिक्षा दीक्षा, सामाजिक, অর্থনৈতিক सब में वो सब डेवलप करे के लिए चेष्टा करते हैं, কিন্তু हमनी काले चुपचाप आई आज के तारीख में भी যে हमनिও तो बोले पारिला যে ठीक है, हमनी के জনজাতিকরণটা পিছে হই, কোনো बात नहीं है, কিন্তু অটোনমাস কাউন্সিল के व्यवस्थाটা हमनी के करे रहे, সাংবিধানিক জনটা अधिकार লাগে, हमनी के भी तो दरकार है। आज যদি हमनी डेवलपमेंट काउंसिल तो आगे भी रहे, मैं नहीं बोलूँ, मैं নিজে भी मैं आदिवासी डेवलपमेंट काउंसिल के मेंबर, एग्जीक्यूटिव मेंबर। आज के तारीख में भंग हो बोल के मैं नहीं जाऊँ पारा। टी ट्राइब्स डेवलपमेंट कमिटी के मैं गवर्नमेंट के आज भी मेंबर, आज तारीख में भी मेंबर, वो भंग नहीं হয়, কিন্তু কোনো ডেভেলপ आहे জানো? না একটা সুতা দেখ পারিলা কেকো, না কোনো একটা দেখ পারো আজ তকলে। ওটা কমিটি ডেভেলপমেন্ট মানে কাউন্সিল बनाए दिले तो उन्नति नहीं हो जी। वहाँ फंड हो लगे। आज तुहनी देखा, बीटीआर में 500 कोटी टाका के फंड आवेला, हमनी के कितना आवेला? 30 कोटी टाका, 40 कोटी টাকা। আজ 1 কোটি আদমি কে আসতে 30 কোটি টাকাটা কে টাকা কে কি পড়ি? আজ এই বস্তুগুলা তো আজ অনুধাবন করে একটা দরকার है। আজ हमनी राजनीति करथी, किबा करथी, ওটা बात बेलेग লাগে। तुम केकरो माना नहीं खे जे दल में जावा, जे दल में करा, कोनो मतलब नहीं खे। कोनो एमएलए हुआ, मंत्री हुआ, किबा हुआ, ওটা बात बेलेग লাগে, কিন্তু জাতিকে সেন্টিমেন্টটা থোড়া বাঁচাই के রাখাটা দরকার है। আর জাতিকে সেন্টিমেন্ট যখন তকলে নাই রহি, हमनी যদি অকল ক্ষমতাকে যদি হেরি মে যদি ব্যস্ত রহই হলে, কিন্তু জাতিকে আরো 100 বছর পার হলে भी জাতিকের অবস্থাটা এরকম রহি। আজ এখন 76। 76 তো পারে হলেই। পার হলে। আর 76 পার হয়ে যায়, কিন্তু জাতিকে নাই लाभ नहीं, कोनो उन्नति डेवलप नहीं हुई। आज शिक्षा दीक्षा में तुम्हें देखा, आज बागान के अवस्था का है बागान सब में। आज स्कूलটা आहे बोले नहीं हुई, स्कूल बनाई दिले तो नहीं हुई। हुआ के जोनटा अवस्था, मैं तो कल परसों देखो तो स्कूल सब में हेडमास्टर सब लोग नहीं बोले, सबसे पीछे हमनी के बोले किताब पत्र आवेला, बाचल कुचल गिला हमनी के देवा होइला। कौन मास ट्रेनिंग, कितना मास टीचर गिला के देवा होता ट्रेनिंग, ও সব বস্তু हमनी নজর করে লাগে। এটা কোনো হেরিকে বাত নাই লাগে, এটা একটা বিভাগ। একটা যেহেতু আরেকটা প্রশ্ন যে যেহেতু আজ জনজাতিকরণের বস্তুটাই হোক বা বাগিচা অঞ্চলকে যেতনা भी সমস্যা গিলা है, मिनिमम वेजेस যেটা है, সেটাকে लेके হোক, একটা সময় में जितना भी आज एमपी বা एमएलए হান্দের জনগোষ্ঠী के रहे, उसबेन के हमनी देखते रही, একটা সময় में যখন কি उसबेन সংগঠন में জড়িত রহেন, তখন রাজপথ গিলাকে উত্তাল করে রাখতে রহেন যে এরকম একটা মানে এইগিলা গিলা সুবিধা আমাদেরকে দরকার হয়, দরকার হয়। আজ নিজেই গাদি মে বসা পিছেও আজ এই বস্তুগিলাকে এখন তকলে দেখলে উসবে সক্ষম নাই, উসবেনকে কি আহ্বান জানাব? মোর আহ্বান এটাই আহে যে মই দেখলো हमनी মই নিজে भी 87 से लेके মই সংগঠন করলো, 2004 সন তকলে শাহজনী ছাত্র সন্থা করলো, প্রাথমিক গুট করলো, উপশাখা করলো, শাখা করলো, জিলা করলো, সেন্ট্রাল কমিটি করলো, এরকম আটসা প্রায় 2004 সন তকলে মই ছাত্র সন্থা में জড়িত রহ। আর এই টাইমটা মই দেখলো মোর যেतना भी লগর রহেন, आज भी तारीख में जितना भी आगे भी एमएलए होके गेलन बहुत, उ सब भी বা এখনো भी আহেন, এই যেतना লগর আহেন, বহুত মোর একে সং লগর भी লাগেন আর বহুত জুনিয়র भी আহেন। আর মই ইসকে একটাই আহ্বান করে খোঁজনা যে कांग्रेस दिनों में एके हालत होली नहीं जानो। हमने कांग्रेस के दिन में देखली जे 76 মানে ওই ইয়ে রাজ পার হয়ে যাওয়ার পিছে भी उ सब भी बहुत राजत्व করলেন, बहुत राजत्व করলেন। আর বহুত মানে कांग्रेस दिन में भी जितना एमएलए मंत्री होलेन, हमनी केको भी মানে शांति से रहे नहीं देते रही। একটা टाइम में सबके हमनी बार बार हमनी आंदोलन करली, बहुत किबा किबी करके इतना प्रेशराइज করলি, কিন্তু সব भी যে हिसाब से আজ মানে এই মুদ্দাটাকে আগুয়াইকে লেগে রহে, কিন্তু নাই লাগলেন। आज के तारीख में भी যে সব बीजेपी করথেন, आज बीजेपी में भी মোর বহুত সং সংতি গিলা হেন, কিন্তু আজ উসবকে भी মই একটাই আহ্বান জানাম যে আজ উসব যেরকম করকে গেলেন। যাতে ওটা মানে পুনরাবৃত্তি নাই হোক। ওসব একটা নতুনত্ব করে গেলে চেষ্টা করো। হয় হয় যাতে মানে জনগোষ্ঠী के आदमी काल एमएलए तो आए যাই 5 বছর के पीछे खत्म हो जाई, কিন্তু জিন্দাগি ভর ওকর ছুয়া পুতা যাতে মানে ওটা গালানিটা নাই যদি শুনে লগিয়ে নাই হই। ওসব কিন্তু বলবেন, आने वाला पीढ़ी কিন্তু हमनी के दोष দেই বলি, आने वाला पीढ़ी बोली যে তোহনি के मंत्री एमएलए बनाए दिली, तोहनी की करला? তোর বাপ যখন বনলে মন্ত্রী এমএলএ, ওकर छुआ सब सुने के लगी। হ্যাঁ, ওकर पीछे से हम শুনবেন যে তোহনি তো বানাই দিলা বহুত মন্ত্রী এমএলএ, কিন্তু আজ জাতিকে রাস্তে কি করলেন? কি করলেন? এই বারটা কিন্তু শুনে के लगी। আর অহেসে মই বলতো যেসব এখনো भी সময় আহে, আজ के तारीख में भी জনজাতিকরণ के প্রক্রিয়াটাকে আজ ওসব কিন্তু আগুয়াই লাগে একটা দরকার আহে। আর ওসবকের একটা সময় পাহেন আর একটা সুবিধা भी আহে, সরকার भी আহে, সব কুছ আহে, পাওয়ার भी পাই যাহেন। लेकिन আর নিমাত কি নিমাত নিমাত। क्या है? নিমাত হয়ে গিয়া। গতিকে মই সোচত হয় যে তহনিকের পাওয়ার কেহ লুট লেক নাই পারবেন, তহনিকের জায়গা কেহ লুটেক নাই পারবেন। যদি তহনি জাতিকে রাস্তে, জনগোষ্ঠীকে রাস্তে যদি বাত করবা, তো হামনি ওকর রাস্তে ফাইট করবই না। তহনিকে জিতাই দেখলে নাই জানো, ওকর রাস্তে হামনি লাগবই যে তহনি ভাল কাম কইরা তহনিকে জিতাই লাগি। হ্যাঁ, ও বাটটাকে রাস্তে হামনি আহি। আজ হামনি के बहुत संगठन আহে। काम काज में तो देखिए नहीं पाते। তো কাম কাজ যখন তহনি নাই করবা, সেখন আমি তহনিকে বিরোধ করে গেলে বাধ্য হয়ে যাবই। সেখন হামনিকে দোষ দিলে বি নাই হই। নাই জানো, দোষ দিলে বি নাই হই। গতিকে হামনিকে বাত লাগে যে হামনি জন সব এখন যে সবকে এমএলএ এমপি বানাহি, ভোট দিয়ে ভেজাহি, ওসবকে যাতে দায়িত্বটা এরকম হয়ে লাগে যে হামনি সচত বৃহত্তর রকমের জাতিগঠনকে প্রক্রিয়াটাকে আগুয়াই লেগে গেলে বাতটা বলো ঠিক বাত হয়, কিন্তু এই যে আদিবাসী হিসাব সে, এদের চা জনগোষ্ঠী হিসাব সে ভি কোনো একটা দায়িত্ব আহে। ও দায়িত্বটা পালন করে ওসব যাতে আগভাগ লেও, এটাই মোর দিকে সে আহ্বান জানাই খোঁজত সময়। আর যেহেতু আজ যে এই সমস্যাগিলাকের বাইরে ভি আরও ভি বহুত রকম সমস্যা है। जैसे कि हमने কয়েকদিন আগে একটা বিদ্যালয় हमने নিজে যাই রহি, हमने যাই দেখা দেখিও করলি। এই বিদ্যালয়টাকে নাম হলো কাসাহুন, যে নাকি কেসাই হাই স্কুল যেটা। ওই বিদ্যালয়টা টোটালি বাগিচা অঞ্চলকের অধ্যুষিত অঞ্চলকের লাগে এই বিদ্যালয়টা, लेकिन बहुत दूर दूर से वहाँ स्टूडेंट आए के भी वहाँ पढ़ते हैं থাইকে। আর আজি ওই বিদ্যালয়টাকে যেটা 3 বছরকে যেটা রিজাল্ট হয়, রিজাল্টের পার্সেন্টেজ के हिसाब से ওই বিদ্যালয়টাকে নবম শ্রেণী যেটা এডমিশন আহে, সেটাকে বাতিল করে দেয় যেহেতু অসম সরকারে। তো এই বাতিল করা পিছে ওই ওই সামনে আশেপাশে এরকম আর কোনো বিদ্যালয় নেই খে, কিন্তু ওই বিদ্যালয় টাইমে যে যেহেতু পড়াশোনা করতে হয় যেসব স্টুডেন্ট আহেন বা এখন जितना है, लगभग हमनी के जानकारी के মতে 600 से भी ज़्यादा স্টুডেন্ট হবে। लेकिन ওই আকচাকায় এই হটকেরেতে যে যেটা সিদ্ধান্ত লিলে অসম সরকারে, ইকের আলাবা दूसरा কোনো অপশন রহে না নাই। जैसे कि हमनी যদি বাত করবো যে হুয়া হয়তো কোনো টেট টিচার ভাল একটা প্রমোট করে দরকার রহে বা ভাল কিবা একটা সলিউশন, কারণ যদি বিদ্যালয়টা ভাল রেজাল্ট নাই দিছে, তো হুয়া কোনো একটা তো এফর্ট দেখাব লাগিছিলে। কোনো এফর্ট নাই দেখাকে ফটাককে একদম হট করে যে ডিসিশনটা লিলে যে না, এটা লাইসেন্স ক্যান্সেল করতে লাগে, এটাকে লাগে তখনিকের কি? না, এখন ওরকম এইটা চাগে নখৰাই এরিয়াকে বাত লাগে। আর হুয়া মই ভি খবর পাইক মতে হুয়া 100% বলে লাগি हमनी के ল'ৰা ছোৱালী আহেন। আৰু ওরকম আরও দুই একটা স্কুল ইতিমধ্যে বন্ধ হয়ে যায় কিছুমান জায়গা মে। আর মই বললে মোর বলে এটা है যে ওই স্কুলটা মে যদি রেজাল্ট বেয়া হচ্ছে, তো ও রেজাল্ট বেয়া হওয়ার কারণটাকে থোড়া দেখে একটা দরকার রহে। ডিপার্টমেন্ট একটা है এডুকেশন। মানে हमनी কেঁচাই হুনকের কথাটা এটা কারণে উল্লেখ করিহি, বাকি এখন টোটালি 100, लगभग 109টা স্কুল আহে যে সবকে লাইসেন্স ক্যান্সেল করেছে। প্রত্যেকটা স্কুলে ভাল সরকারে সা সুবিধাটাকে আমনি নাই বলে যাতে ভাল টিচার কোনো প্রমোট করে দরকার রহে বা কিবা দরকারি রহে কাম, ওগুলা কিছু নাই করি ঘপককে যেহেতু একটা হৎকারী সিদ্ধান্ত লিলে আর যে লাইসেন্সটা ক্যান্সেল করে দিতে লাগে। লাইসেন্সটা ক্যান্সেল করে দিলেই যে অটোমেটিক রেজাল্টটা ঠিক হয়ে যাবে, এরকম কোনো বা হেরি আহে নাকি? না, এটা তো বহুত মানে দুর্ভাগ্যকে বাত লাগে। আর হুয়া হামনিকের ল'ৰা ছোৱালীগিলাকের ভবিষ্যৎ ধ্বংস হই। ওকর মানে বিকল্প কোনো চিন্তা চর্চা করকে হে করে একটা দরকার রহে। আজ के तारीख में হুয়ার যদি ভাল টিচার হতলে, তো নিশ্চয় রেজাল্ট ভাল হতলে। হুয়ার যদি ম্যাথস के টিচার ভাল হতলে, সায়েন্স টিচার যদি রহতে, তো ইংলিশ টিচার যদি ভাল রহতে, তো নিশ্চয় আজ ভাল হতলে। আজ ওটা যদি স্কুলটা যদি ওরকম হয়ে আহে, তো ডিপার্টমেন্টে ওটা ইনকোয়ারি একটা হয়ে রহে যে কি আসতে না রেজাল্টটা জিরো হতে नहीं জানো, বা 1% বা 2% হতে। ইকে রেজাল্টকে বেয়া হওয়াকে কারণ কি? যদি বেয়া হওয়াকে কারণ মই নাই বলতে স্কুলটাকে একেবারে গভর্নমেন্ট লে লেক লাগি, কিন্তু হুয়া কিবা সাবসিডি কিবা ব্যবস্থা করে একটা দরকার রহে যাতে তার পিছে হে মানে ওকে লাইসেন্স ক্যান্সেল করা বা টাতলি नहीं জানো। আর ইহে সে উহাকে ল'ৰা ছোৱালীকে ভবিষ্যৎ ওয়ার্নিং নাই, উহা ভবিষ্যৎটা ধ্বংস হয়ে যাচ্ছে ল'ৰা ছোৱালীগিলাকে। और ओकर वास्ते हुआ कर स्थानीय जौन सब विधायक है बा एमएलए है, ओकर दायित्व একটা आहे যে ও স্কুলটা ওकर अंडर में आहे। তো ওটুকের রাস্তে ব্যবস্থাটা গ্রহণ করে একটা দরকার आहे। আজ के तारीख में যদি নাই হয় তো বাপ মায়ে তো স্কুল ছড়াই দেবেন छुआ पुताके। আর हमनी के এরকম নাই যে আজ মানে বেলেগ জায়গা में कोनो देले से মানে उतना টাকা পয়সা খরচা করে के हमनी के भी ক্ষমতাটা নাইকিয়া है নাকি। গতিকে जहाँ যেরকম সুবিধা পায় না ল'ৰা ছোৱালী, মই দেখো তো हमनी के हियाँ भी ওরকম মানে স্কুল আহে যে সব স্কুল में हमनी के ল'ৰা ছোৱালীগিলা এখন 100% हमनी के ল'ৰা ছোৱালী আহেন। ও সব স্কুল কিন্তু ৰিজাল্ট বেয়া হতে বেয়া होके कारण से मैं অন্যান্য डिपार्टमेंट के तो आह्वान জানামে, हमनी के भी संगठन सबके थोड़ा এই ক্ষেত্র में थोड़ा नजर রাখে একটা দরকার বলে মই सोचत हो। আর একে ভাল করে কাস্তে ব্যবস্থা সরকার के भी आह्वान জানাম যাতে ওকর উপরে এক ইনকোয়ারি হোক যে একে রিজাল্ট কিলে বেয়া হতে আর হুয়া ভাল টিচার দেখ পারায় নাকি কিবা কারণে। টেট টিচার তো বহুত, টেট টিচার দুটা যদি দেইকি যদি স্কুলটাকে ভাল করে পারাইলা, মই নাই বলো গোটা স্কুলটাকে গভর্নমেন্ট মানে হেৰি লেক লাগে বলকুন ওটা পিছে বাত পিছিয়ে হই। কিন্তু বাত হলে ল'ৰা ছোৱালীগিলাকে ঠিক করে গেলে কোনো ব্যবস্থা আহে নাকি, এই ব্যবস্থা করে একটা দরকার আহে বলে মই সোচত। তখন সে আরেকটা বস্তু জানিকলে চেষ্টা করব। I যে যেহেতু হামনিকের বিজেপি গভর্নমেন্টের যেটা এখন বর্তমান চলতে है গভর্নমেন্টে হামনিকে নিজের এমপি এমএলএ সব কুছ আহেন। গেল 5টা বছর भी सब ওদের কার্যকাল में থাকলে 5টা বছর পার হলক, लेकिन বাগিচা অঞ্চল গিলা में उसबेन बहुत बार बोलेन যে हमनी बहुत उन्नत उन्नत काम करते आही, बहुत ভাল কাম করতে আহি। তো উনিকে নিজের চকু মে তখনই কি ভাবা মানে যে প্রকৃত অর্থে বাগিচা অঞ্চলগিলা উন্নত হয়েছে নে? নাই, এখন দেখ যিকোনো সরকার আলে একটা মানে সব মানে এরকম একটা বাত বলে খোঁজে না যেনিবা হামনিকে সরকার আহে গতিকে কেকরো কোনো দিকদার নাই হোক, এটা তো বহুত ডাঙর বাত। আর কিন্তু আলটিমেটলি हमनी যখন ग्राउंड में जाइला, हमनी जखन नीचे लेवल में जात ही, बागान सब में हो, हमनी के आदिवासी गांव सब में तनी जाए के देखबा जे आइजो तारीख में रास्ता पदलियो ठीक नहीं है। रास्ता के काम होत है, हमनी मानत ही, कौन रास्ता गिला होत है। आइजो देखबा जे कौन ठिनटा हमनी के आदमी है उथिन उ टुकड़ाटा में কিন্তু কাঁচা রাস্তা है नहीं জানা। हुआ কিন্তু पानी की व्यवस्था नहीं है, এখনো भी नहीं है না। হুয়া ভাল I Y ঘর के একটা ব্যবস্থা হইলা কোনো বা আবাস যোজনা के কোনো भी প্রধানমন্ত্রী के পিএম যোজনা के घर ভাল से पाए ना, ওরকম ব্যবস্থা नहीं है। আর সুবিধা গিলা এরকম होते মানে हमनी के गांव सब बा बागान सब में आज बागान के एरियाटे तो ही देखा, बागान में आज प्लांटेशन लेबर একটা कितना हो माने यहाँ इम्प्लीमेंटेशन होते, लागू होते, आज तो नहीं। आज बहुत बागान में এরকম অবস্থা হয় যে আজ ডক্টর নাই, বহুত বাগান में आज हॉस्पिटल के अवस्था बेया हैं। गाड़ी एम्बुलेंस दे ही दो तीनटा, एक একটা बागान के जगह में तीनटा तीनटा एम्बुलेंस खड़ा है। एम्बुलेंसটা खड़ा रहले तो नहीं, हुआ के व्यवस्था की है? এই বস্তুটা তো নাই দেখতে নাই। आज वह से मोर आह्वान है जे आज बागान एरिया में जितना डेवलपमेंट हो रहे, आज के तारीख में भी नहीं हो है। আর এটা করেকলে হলে সে কিন্তু ওসব এখানে চিন্তা চর্চা করেক লাগি আর हमनी के समय থাকতে हुए चिंता चर्चा करेक लगी। बहुत काम है, बहुत काम है शिक्षा दीक्षा में। आज तुमने देखा शिक्षा दीक्षा क्षेत्र में हो বা सामाजिक में, অর্থনৈতিকভাবে, आज व्यवसाय वाणिज्य में हमनी के ল'ৰা ছোৱালী গিলা নিবনুৱা কেतना নিবনুৱা है। आज नौकरी चाकरी में देखा কেইটা होथेन। आज पुलिस যদি 1000 पुलिस लेथेन तो हुआ हमनी के 100 भी नहीं पाथेन। आज 500 पुलिस के जहाँ इन्हें होते तो हुआ तो 10টা भी नहीं पाथेन ল'ৰা ছোৱালী গিলা। তো এরকম আস্তে हमनी হিয়াই से फिटिंग করে কোনো ব্যবস্থা করে লাগি। ব্যবস্থা যদি নাই হই হলে কিন্তু हमनी के ল'ৰা ছোৱালী সব নিবনুৱা, দুনিয়া ভর के নিবনুৱা हो যাবেন। আর অকল बागान के ऊपर में निर्भर करके हमनी के ল'ৰা ছোৱালী भविष्य केखनो ठीक नहीं हुई, नहीं हुई। গতিকে গাঁव অঞ্চল में भी ওরকম হয়। নিজে भी देखी आही हमनी आ নিজে भी যদি কেউ দেখে খোঁজে না, हमनी घुराई के देखाई देबो कौन कौन गांव में डेवलप नहीं है, उन्नति नहीं है और की अवस्था है। आज के तारीख में भी वो বস্তুগুলা आज के तारीख में भी हमनी ठीक করে গেলে ব্যবস্থাটা করে একটা দরকার है বলে মই सोचत हो। আর যেহেতু কামকাজের ক্ষেত্র में যদি हमने बात करबो तो आसाम के जितना भी চাহ শ্রমিক सब हैं, आदिवासी হোক বা চাহ জনগোষ্ঠী जितना भी आदमी सब हैं, उसবেন যে हमनी के বিশ্বাসযোগ্য যে এমপি এমএলএ এখন তকলে বানায় একে রাখেন, এই সবেনকের বাইরে আর কোনো বাহিরা পরিকল্পনা বা চিন্তা করতে বা করতে সময় হয়ে গেলে নাকি? বা যদি এখন উসবেনকে কাম কাজ हमनी जहाँ তকলে দেখেকলে নাই মিলে হে কোনো একটা ভাল, কারণ স্কুলটা অকল দেখ পারলি কিছুমান বাগিচা স্কুলগুলা में আমরা দেখেকলে যাতে হি এলপি স্কুল আহে আর হাই স্কুল আহে, মাঝে মাঝে কি 6, 7, 5 এগুলা কি ক্লাস করতে দরকার নাই নাকি? डायरेक्टली एलपी स्कूल से निकली के हाई स्कूल में एडमिशन লিবি নাকি? আর ওটাকে লেকে বহুত রকম রাজনীতি করতে হয় যে নাই বলে আমরা বাগিচা অঞ্চলগুলা আমি বিদ্যালয় বানাই দিলি, মডার্ন হাই স্কুল বানাই দিলি। সেটাকে লেগে তো কি বলবো? হাই স্কুল বনাহেন ভাল বাত লাগে, ধন্যবাদে জানাছি বাৰু। কিন্তু এই যে এখন মিডিল স্কুল के बात बोला होते, मिडिल स्कूल যদি নাই हुई तो वो सब मिडिल स्कूल पढ़े के लिए आरो वहाँ से 3 माइल 4 माइल दूर में जाए के लगी। तो हुआ से पढ़ आবেন তবে হিয়া হবে। যদি এমই স্কুলে যে এমই নাই যাবেন, তবে তো হাই স্কুল কিরকম পড়বেন? তো এই ব্যবস্থাটা সরকার করে লাগে। আর যে হাই স্কুলটা বানাই দিলে নাই হবে, আন্তঃগাঁথনিটা অকল ঠিক হলে না। এখানে ঘরটা বানাই দিলি, চকি বেঞ্চ দিয়ে দিলি আর মানে চুপচাপ রহলি, হুয়া ওরকম করলে তো নাই হই। লাস্ট में जाके जौन এখন যেন রকম স্কুল के रिजल्ट होत है बहुत जगह में, ওরকমই যদি রিজাল্ট হই হলে তো স্কুল গিলা রই के তো লাভ নাই। গতিকে হয়েছে এই স্কুলকে রিজাল্টকে রাস্তে আজ হামনিকে রয়েছে ব্যবস্থাটা হামনি যদি নাই করবই ঠিক মতে, হুয়া টিচার লাগি, ভাল টিচার লাগি, ভাল মানে পড়াশুনাকে ব্যবস্থা লাগি, যদি ওসব যদি নাই হই হলে তো হামনিকে স্কুল গিলাকে বানাইকে লাভ নাই খেন, নাই জানো কেতিয়াও নাই। আর একটা প্রশ্ন, যেহেতু লাস্ট, আসাম কের বাগিচা অঞ্চলে থাকা जितना भी আদিবাসী চাহ জনগোষ্ঠী सबके এই রাজনীতিক যে सब नेता বা एमपी सब हमने बनाए के एखन तक ले भेजाई रखे, हमनी के काम काज में हमनी देख ही नहीं पाते हैं ना। जनजातिकरण में हो বা বাকি যে বিভিন্ন রকম সমস্যা গিলা है, ওগুলা में देख नहीं पाते हैं। তো दूसरा কোনো পরিকল্পনা চিন্তা করা প্রয়োজন হচ্ছে নাকি? आज के तारीख में রাজনৈতিক সচেতনতা এটা বহুত দরকার আহে। এই রাজনৈতিক কনসিয়াসনেস নাই থাকা খাতির আজ हमनी के आदमी सब মানে প্রত্যেকটা দল से আজ বঞ্চিত হতে আহেন। আর हमनी के গৌরব এতনেটা হইলা, মই আমুকাকে हमनी এমএলএ বানাই দিলি, আমুকাকে আমি এমপি বানাই দিলি, অতনেটা গৌরব लेके हमनी জিয়াই আহি। তার বাহিরে हमनी তো জাতিকে যোনটা সাংবিধানিক অধিকার বা সুরক্ষাকে বাদ যোনগিলা বলা হইলা, সাংবিধানিক সুরক্ষাটা हमनी के আজ তকলে কিন্তু আহে বলি মই জনা নাই হয় এখনো তকলে। আর এটা যখন তকলে নাই হই, আজ हमनी আজ তো উপরে উপরে বহুত বাত বল দেথি हमनी ऊपर में, কিন্তু एक्चुअल जोनटा সাংবিধানিক সুরক্ষা লাগে দরকার আহে हमनी के आज के तारीख में। आज तो देखा माटी बाड़ी से लेके अन्यान्य क्षेत्र में এইসব যদি আজ মাটি যদি পাটা নাই রही आदमी के, अप्लाई तो करे के बोला होत है, কিন্তু हमनी बोलत है যে स्पेशली हमनी के आदमी के মানে একটা পাটা के व्यवस्था হোক, जोनटा बागान के एरिया में बहुत आदमी जुग जुग धर के माटी গিলা দখল करके দখল করে, কিন্তু उसके কোনো ব্যবস্থা হতে নাই হতে। কেলে নাই হতে? আজ हमनी মালিক পক্ষকে বাউন্ড করে নাই পারথি যে তুই এনওসিটা প্রদান করকে লাগি। 20 বছর হলে, 30 বছর হলে, 50 বছর হলে ই আহে, কিন্তু তুই এনওসি কালে নাই দিবে? তুই মালিক দেখলে বাধ্য, কিন্তু আজ ওটা কালে প্রেসারাইজ করে নাই পারথি। আজ বহুত আরও हमनी बोलथी, যদি हमनी के आदमी के একটা দোষ দেওয়া হলো যে মাটি বাড়ি সকে যদি পাটা দিয়ে দিয়ে সে বিক্রি হয়ে যায়, তো हमनी बोलथी পাটা के पीछे দিকে লিখ দেখ লাগে যে একবার পাটা দেওয়ার পিছে এই মাটি কেখনো তো বিক্রি করে নাই পারবে। হ্যাঁ হ্যাঁ, নয় জানো? আজ লিখ দেখ লাগি ওটা স্ট্রিক্টলি ওটা করে পারে না ওটা, এটা তো নাই পারে, কোনো বাত নাই। আইন যখন উतना বইন যাতে তো এটিকে রাস্তায় আইন নাই বনি, ওটা কোনো বাত নাই। আর যদি हमनी के মাটিয়ে নাই রহি, हमनी के নিজের কোনো মানে রহে গেলে একটা ঘর নাই রহি নিজা, तो हमनी आज आसाम के जे मूल निवासी बोल के बोलो थी, आज आसाम के, आज तो आसाम के भारत के मूल वासी लगी लगी, आज तो हमनी के आसाम के तो हमनी मूल निवासी लगी हैं। आज हमनी के राजा पुरखा सब हमनी तो आसाम के रास्ते करी। हमनी भाषा आंदोलन में हमनी आही, अस्तित्व रक्षा आंदोलन में आही, आज हमनी के माने विदेशी बहिष्कार के आंदोलन में हमनी आही। आज के तारीख में आसाम के रास्ते जितना भी आंदोलन होत है, जितना भी संग्राम होत है, প্রত্যেকটা সংগ্রাম में आज চাহ জনগোষ্ঠী বা আদিবাসী আদমি জড়িত আহেন। আর আসাম আর असमिया জাতিকে রক্ষাকে রাস্তে আজ সব দিন কিন্তু हमनी के आदमी প্রস্তুত আহেন। আর হয়েছে মই बोलो सोचो जे आज के तारीख में হয়েছে ये সাংবিধানিক সুরক্ষা बहुत दरकार है हमनी के आदमी के भी। আর উকো রাস্তে हमनी के राजनीतिक মানে যোনটা সচেতন রাজনৈতিক কনসিয়াসনেসটা हमनी के आदमी के बहुत দরকার है। আর এইটা যদি হয়ে যায় তো একটা টাইমে আজ যেরকম আজ বলে নাই লাগে, আজ বদরুদ্দিন রকম আদমি আজ দপদপাত है আজ, নাই জানো? আজ 14-15টা সিট लेके আজ हमनी কিন্তু हमनी বিভিন্ন দল में রই के আজ কিন্তু हमनी के নিজের সুরক্ষাটা हमनी নিয়ে মানে ঠিক করে নাই পারথি। আর হয়েছে हमनी আজ রাজনৈতিকভাবে हमनी কনসিয়াস একটা বহুত দরকার है। আর কে জিতাবই, पार्टी के बात नहीं बोला, तो कौन आदमीটা সমাজ कर जायत कर काम করি, হ্যাঁ, প্রার্থীটা দেখ के ওকে জিতা একটা দরকার है। আর ওহে আসতে মই बोलत है, आज के तारीख में যে সব এমএলএ আহেন, যে সব মন্ত্রী আহেন, যে সব আজ এমপি এমএলএ মানে হেরি আহেন, उ सब के भी हमनी आह्वान জানা थी, समय रहते कि भी उ सब समाज के जायत के कामटा करे के वास्ते चेष्टा करे के लगी। আর এটা সমস্যা গিলা সমাধান करे में उ सब के सामने पावर है। उ सब আইন के মানে মূল মানে কানধাरी बोले के लगी। उ सब विधानसभा में आइन प्रणयन करे के पारे ना, लोकसभा में आइन प्रणयन के सामने जाए के पारे ना, तो उ सब बहुत করবই বলে সে বহুত কুছ করে के पारे ना। आज के तारीख में जौन सब बेलेग बेलेग जाति जनगोष्ठी के अन्यान्य हेरी में करत हेन, आज करते हैं। आज हमनी কিন্তু করেক নাই পারথি। এটা হে আটাইতকৈ দুখের বাত লাগে। এখন বর্তমান হামনি কিছুমান হামনিকে যেটা এমএলএ সবকে আহে, সেটাকে হামনি একটা দেখে পাতে এই যে প্রত্যেকটা স্কুল গিলা মে, বাগিচা অঞ্চল के স্কুল গিলা है, ওগুলা মে ভিজিট করতে যাতে আহেন, ভিজিট করছেন, ভাল কথা লাগে ভিজিট করতে আহে। কিন্তু ভিজিট করে মে যাই কে হুয়া স্টুডেন্ট গিলাকে ভি লগ করে হেন, দেখে হেন স্কুলের পরিস্থিতিটা কিরকম। লেকিন ওই স্কুলটাকে যে পরিস্থিতি আহে, ওই পরিস্থিতিটাকে দেখা পিছে ওই পরিস্থিতিটাকে কিরকম সে যে ভাল করা যাবে বা কিবা একটা সহায় সহযোগ আগবাড়াতে লাগে বা কিবা লাগে, সেটা দেখি नहीं पाते हैं। लेकिन एकदम হস্তিয়া না, মানে আমি যে বলবো একদম হস্তিয়া একটা রাজনীতি হে ওসবেন করতে আহে, সেটাকে তো কি বলবো? নাই, রাজনীতি করে গেলে তো মানা নাইখে, কিন্তু ছাত্র ছাত্রী সকল লেগে রাজনীতি করাটা তো দুর্ভাগ্যজনক। আর রাজনীতি যে দল করা, মই বারে বারে সেটা বলতো আমনিকে বলে লগিয়া নাইখে। কিন্তু এখন স্কুলটাকে লেগে রাজনীতি করবেন, কাইল ফুটবল খেলকে लेके রাজনীতি হই, কাইল কোন নাচ গানকে लेके রাজনীতি হই, এই সবসে থোড়া দূর রহেটা দরকার। এই সবসে দূর রহেটা দরকার। আর ওসবকে স্বাধীন ভাবে কাম করে গেলে সুবিধাটা দেখ লাগে। আর উহা আজ স্কুল একটা মে অকল ভিজিট করল পিছে হুয়াকে আন্তঃগাঁথনিটা কীরকম আহে, হুয়াকে পড়া সিস্টেমটা কীরকম আহে, হুয়া কি অসুবিধা পাথেন, টিচার গিলা কি অসুবিধা পাথেন, ছাত্র ছাত্রী সব কি অসুবিধা পাথেন, এই গোটা বস্তুগিলা দেখকে ওকে সমস্যাগিলাকে সমাধান করে তাহে ডাঙর বাত লাগে। মই নাই বলো তো 100 মে 100% সমাধান হয়ে যায়, কিন্তু উকর আছে ব্যবস্থাটা করে পারে না। পার্সেন্টেজ মে হলে ভি কিবা পার্সেন্টেজ ওসব ব্যবস্থা করে গেলে ব্যবস্থা লেখ লাগে নাই জানো। আর এইটা করলে হে हमनी के बोले পারবো যে আজ ওসবকে হইকে हमनी দুটা বাত বলে পারবো, দেখা তোহনিকে এমএলএ I के आज इतना सुंदर काम करके गेली। आज हमनी भी बोलबो যে हमनी के उ एमएलए रहे तो आज कितना ভাল কাম করলে, দেখা এইসব কাম करके যায়। কিন্তু আজ के तारीख में যদি हमनी অকল রাজনীতি করতে রহবই, हमनी के आदमी सबके এদিকে একবার ফুটবল রকম খেল মানে মার দেবই, উ আবি উ এক দু এক শুট মার দেই, ই আবি ই এক শুট মার দেই, हमनी যদি ফুটবল রকম খালি এদিকে ওদিকে সে শুট মারামারিয়ে করতে রহবেন, হলে তো জাতিকের উন্নতি কেখনো নাই হই নাই। বৃহত্তম আদিবাসী চাহ জনগোষ্ঠী जितना भी आसाम के आदमी सब আহেন, ওসবেনকে কি আহ্বান জানাবো তুমি? मोर একটাই আহ্বান आहे যে आज के तारीख में हमनी के जितना भी आदिवासी आदमी আহেন, মোর একটাই আহ্বান আহে যে তহনি যে দল নাই করা, পার্টি নাই করা, মোর উপর সে বলেক লগিয়া নাইখে। কিন্তু মোর একটাই বলেক লগিয়া আহে, রাজনৈতিকভাবে তহনি কনসিয়াস হওয়া। আর आज के तारीख में জনগোষ্ঠীটাকে বা জাতিটাকে আগবাড়ায় লেগে में हमनी के जितना दायित्व आहे नहीं जानो, उकर दायित्व उतना दायित्व तोहनी करो आहे, राइज कर भी आहे। और वो दायित्व गिला बुझे के लिए चेष्टा करे একটা দরকার आहे। और आज के तारीख में खोज मिलाई के आज जाए के लिए हले से आज অন্যান্য জাতি জনগোষ্ঠী के भी অনুকরণ করে একটা দরকার आहे। আর নাই হলে সে কা হই, हमनी নিজের ভাগে যদি সব দিন বাত গিলা বলতে রহুই, হলে কিন্তু हमनी के উন্নতি নাই হই। আজ অকল हमनी के বাগান के लेके भरोसा करके आज যদি हमनी জীবনটা বিতাই খুঁজবই, হলে কিন্তু জাতিকের উন্নতি নাই হই। हमनी অন্য दिख में भी थोड़ा जाए के लगे, व्यवसाय वाणिज्य नौकरी चाकरी के क्षेत्र में। नौकरी पाले जे नौकरी হলে যে সব হই, ওরকম বাত নাই লাগে। ব্যবসায় বাণিজ্য আত্মনির্ভর হিল হওয়াটা বহুত দরকার है। নিজে কোনো একটা কইরকে মানুষ বনে একটা বহুত দরকার है। আর आदमी हिसाब से जियाই रहे কাস্তে हमनी के जोन गिला করণীয় কাম आहे, এই কাম গিলা हमनी करे লাগি। আজ যদি हमनी के सब कुछ बदनाम करे ना যে এইসব তো খালি নিশা পানি হাড়িয়া শরাব খায় না, नहीं জানো, কিন্তু हमनी के आदमी के आज के तारीख में ওহেটাই আজ ও বদনাম গিলা हमनी দূর করে একটা দরকার হয়, দূর করে একটা দরকার है। আর हमनी ও বদনামটা সব দিন कितना दिन लेबो, उतना दिन तो लेते आली। आज के तारीख में भी যদি लेते रहोई, হলে কিন্তু জাত के উন্নতি নাই হই। আর ওই ঠাউল জন সব যুবক যুবতী সব আহেন, এই সবই কনসিয়াস একটা দরকার है, সচেতন হয়ে লাগে। আজ के तारीख में মানুষ হিসাব से নিজকে গড়ে গেলে ওসব চেষ্টা করে লাগে। আর মই প্রত্যেকটা মিটিং में একটা বাত বলে খোঁজো না যে ব্যক্তি নির্মাণ বহুত দরকারি, জরুরি। মই ব্যক্তিগতভাবে মই নিজকে যদি নির্মাণ করে পারথ, বানাই পারথ, তবে হলে তো মই নিজের ঘর থেকে বানাই में দিকদারি নাই হই। আর মো ঘর বনলে তো পরিয়াল বনি, পরিয়াল বনলে সে তহনিকের জনগোষ্ঠী জাত বনি, नहीं जानो। तो पहला बात है व्यक्ति निर्माण। এই ব্যক্তি নির্মাণটাকে উপর में बहुत গুরুত্ব দেখ লাগি। দেখা, রাজনীতি তো আতে রহি, দল আতে রহি, পার্টি এক একটা আতে রহবেন, যাতে রহবেন, রাজনীতি চলতে রহি। আর ওটা কাল যদি মই রাজনীতি করম, ময়ও ওহেরকম কি জানি ভয় হতে ওহেরকম হয়ে যাম, এরকম ডর তো আহে हमनी। কিন্তু রাজনীতি আতে রহি, যাতে রহি, পার্টিকে একটা নিয়ম আহে যে জন দল জিতেলা ও দল সব দিন নিজের। ठीक करे के लिए चेष्टा करबे करी। जौन दल हारी, उ আর দোসরা के বদনাম করতে রহি, ওরকম भी बात है। ওটা চলতে রহি দিবসকে, ওটা একটা গতানুগতিক একটা প্রক্রিয়া লাগে, ও প্রক্রিয়া में চলতে রহি। কিন্তু हमनी কি কাম है, মোর দায়িত্ব বা কর্তব্য কি লাগে, জাতিটিকে আগ বঢ়াই লাগিব নাই জানো? এইটা হে মোর প্রধান কাম, মানে দায়িত্ব হয়ে লাগে। মোর যেনটা দায়িত্ব কর্তব্য মই যদি পালন করে পারত, তো মই সোচত যে মোর জাতিটিকে কোনো একটা করে পাইরো। এইটাই বাত হয়ে লাগে আর এটাই মোর আহ্বান আহে। আর শিক্ষা দীক্ষা তো বহুত জরুরি है। দেখা, আজ যদি পড়া শুনা ল'ৰা ছোৱালীক যদি নাই পঢ়াবই, নাই লিখাবই হলে, কিন্তু आने वाला दिन में हमनी के माने एकदम अंधारा है, अंधारा है। काम करे के are के दिन पीछे बागान के परमानेंट काम करे के लिए भी मैट्रिक पास के दरकार है। এখন तो आहे। आज तुहनी देखा, बागान में नौकरी पाए के लिए बीए पास नहीं होले से आज नौकरी पाए के लिए साधारण बाबूटा बीए पास दरकार होते। तो नेक्स्ट टाइम तो मेसिन के এখন যুগ आवते, মেশিনারি কম্পিউটার के যুগ আহে নাই সে। এখন এই যুগটা में আজ পাতা তোড়ে के लिए মেশিন I গেলি, গাছ পুলি লাগাই के মেশিন I গেলি, গাছ কাটে के মেশিন I গেলি। আর তবে তো 100 জনকের কামটা একলাই একেটা আদমি করে পারতে। তো এই সময়টা में हमनी কেতনা ডাঙর একটা মানে হেরিকের মাঝে যাতে আহি। তো ও आने वाला দিনটা যে কেতনা কঠিন হই, এই বাতটাকে কিন্তু हमनी নজরআন্দাজ করতে আহি। আজ ওহেটা গুরুত্ব দিতে দরকার है हमनी के, जे हमनी आने वाला দিনটা में हमनी কিন্তু आदमी हिसाब से जियाए रहे के लिए हमनी की काम करे के लागी, এই বাতটা কিন্তু বহুত দরকার है। আর হয়েছে মোর দিকে সে আদিবাসী বা বলা তনি বা চা জনগোষ্ঠী बोला, सबके थिन आह्वान आहे, অনুরোধ आहे, যাতে हमनी के মানুষ हिसाब से जियाए रहे के जोनटा गुण, এইটা हमनी के আহরণ করে একটা বহুত দরকার है बोल के মই सोचना आज के तारीख में। ठीक है, তো हमनी এই মুহূর্তে এই যে বিশেষ একটা বাতচিত हमनी করলি, এই বাতচিত से বিদায় लेब। আর আগন্ত সময়গিলা में হয়তো हमनी বিভিন্ন রকম সমস্যাগিলাকে সমাধানের ক্ষেত্র में हमनी নিশ্চয়ই এরকম খবর द्वारा, बातचीत के द्वारा सब मन के देते रहबो। এই মুহূর্তে हमनी विदाई लेते ही এই অনুষ্ঠানটা से। জয় জোহার, জয় I Assam. Johar.